눈 엄청 많이 왔어 눈 엄청 많이 왔어 어떡해 눈 진짜 많이 왔는데? 엄마랑 바로 깨우자 요한은 눈 깨워도 돼 요한은 깨워야 해 서울에서 이렇게 눈 많이 온 거 보기 힘들어 인정? 밖에 눈 와 나가자 나갔다 오자 호도 지금 신나가지고 밖에 눈 와 나갔다 오자 눈 엄청 많이 온다니까 호도야 깨워봐 애들이야? 넌 안가? 말은 바쁜데 호도야 둘이 갔다 올까? 아빠랑 눈 산책하러 갈까? 새벽에? 가자 오우 눈이다 눈이야 엄청 많이 왔어 호도가 첫 발자국 찍어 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 호도의 첫 발자국 호도가 눈 엄청 많이 와가지고 헤헷 스케치복이야 가자 가자 오 이쁘다! 엄청 눈이 많이 왔어요 눈에 나타난 술로칸 마리 개 작네 발이 엄청 작네 오늘 왜 이렇게 신났어? 우리 밖에 없어 보자 왜 이렇게 신났지 발 안 시렵냐? 우리야? 호두가 발이 시려운지 자꾸 안하다라고 땡클 펴서 안하셨습니다 호두랑 신나서 높은 곳까지 올라왔더니 어떻게 내려가야 될지 모르겠어요 너 너무 무거워 마루옆에 있어서 가벼운 줄 알았던 이 새끼들 이니까 무겁네 이 새끼들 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 이렇게 여기만 내려갈 겁니다. 이 시각 세계였습니다. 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 이 시각 세계였습니다.